계량컵을 구매해야 되는데 너무 예쁜 게 있어가지고 하이닉스에서 나온 걸로 구매를 해봤어요. 먼저 유리볼인데 이렇게 세 가지 사이즈로 돼 있어요. 다음으로는 계량컵인데 요거는 홈플러스가 가장 저렴해서 홈플러스에서 구매했어요.
골뱅이 무침이랑 같이 먹고 싶어서 이거는 밀키트로 준비했어요. 냉장고에 남아있는 자투리 야채들이랑 같이 곁들여서 먹을 거예요. 앉아, 기다려. 기다려. 이쪽으로 어이. 손. 아이, 잘해.